제가 좀 발음하기 힘든 게 의무, 의무 안 돼, 의무 남자의 의무 예전에 한번 이렇게 헐렁한 티를 입었는데 배꼽 노출 사건이 있었습니다 그래가지고 그거에 약간 트라우마가 있어가지고 단단히 동요매고 나중에 좀 복근들이 좀 살아나면 그때는 그냥 탑 입고 다닐 거예요 다 노출하게 왕하지 마요, 품디 술을 잘 못해요 여덟 장 앨범 낸 사람이에요 저도 예전에 농구 좀 했어요 개인적으로 저는 문경은 씨 좋아했고 이상민 씨 좋아했습니다 우리 서장훈 씨와 우지연 씨에게는 심심한 사과말씀 드립니다 복사꾸라 아차상인데 품 씨도 랩 잘하시는 래퍼 아니에요? 정박랩 1인자죠 정박랩 높은 높은 하늘을 봐봐 롯발롯발롯발 롯발롯발롯발 고맙습니다 좋은 정보 에러우 에러우 에러우